가을에 어울리는 플럼 버건디 메이크업을 들고 왔는데요. 그윽한 눈매를 자랑하는 플럼 아이 메이크업과 레드와 버건디의 조화가 돋보이는 립 메이크업이 포인트랍니다. 그럼 베이스 메이크업부터 시작해볼게요. 헤라 매직 스타터 2호를 사용해 피부에 보습과 광채 효과를 줄 거예요. 헤라 매직 스타터 소량을 피부에 골고루 펴발라주었습니다. 이번엔 밀착력이 뛰어난 고체 파운데이션을 사용해서 얼굴 중앙 부분부터 도포한 다음 얼굴 외곽 부분까지 고르게 펴발라줘서 환한 피부톤을 만들어주었어요. 전체적으로 펴 바른 다음에 퍼프로 팡팡 두들겨줘서 좀 더 밀착되게끔 마무리해볼게요. 이번엔 라네즈 브러쉬 팩트 핑크 빔을 사용해서 보송하고 매끈한 피부결을 만들 거예요. 하이라이팅이 필요한 T존, C존, 인중, 턱 중앙 부분에 내장되어 있는 브러쉬를 사용해서 핑크 빔을 펴발라주세요. 그리고 내장 브러쉬에 남은 팩트를 얼굴 전체에 가볍게 쓸어내려서 보송하고 매끈한 피부를 만들어주었어요. 눈썹은 각진 일자 모양을 살려서 윤곽만 잡아줬어요. 옅은 브라운 섀도우를 아이홀 전체에 베이스 섀도우로 깔아줬어요. 브러쉬에 남은 섀도우는 콧대를 따라서 쉐딩 효과도 살짝 넣어주었고요. 이번엔 자색 고구마 컬러의 섀도우로 아이홀 중간 부분까지 섀도우를 펴발라주고 눈 앞머리와 눈 뒷머리 부분에는 아이홀 부분까지 펴발라줘서 깊어 보이는 눈매를 강조했어요. 남은 섀도우를 가지고 언더라인 눈꼬리 부분에도 살짝 발라줬어요. 딥한 브라운 컬러의 아이섀도우를 가지고 쌍꺼풀 라인까지 펴발라줬는데요. 이 섀도우를 다시 한 번 더 펴발라준 뒤 위아래로 블렌딩해서 눈꼬리와 언더라인 부분까지 펴발라줬어요. 언더라인에는 촌스럽지 않은 보랏빛 아이섀도우를 점막과 모공 부분에 얇게 아이라인 대신 펴발라주었는데요. 굉장히 매혹적인 눈매로 연출되더라고요. 초코 브라운 컬러의 아이섀도우로 대충 점막을 채운 다음 얇게 아이라인을 이어 그리면서 자연스러운 곡선 모양으로 눈꼬리를 빼주고 눈 앞머리도 강조해 주었어요. 언더라인에는 아이라인 모양과 맞게 퍼플 섀도우를 한 번 더 이어서 발라줬어요. 그리고 골드펄 컬러의 펜슬 섀도우를 눈 앞머리 부분에 얇게 발라준 다음 손가락으로 블렌딩해줘서 좀 더 밝아 보이는 눈매를 완성해봤어요. 이번엔 인조 속눈썹을 짧게 하프 타입으로 자른 다음 속눈썹 중앙 부분부터 대충 붙여줬고요. 그 다음 쪽집게로 눈 모양에 맞게 붙여준 뒤 손으로 고정시켜줘서 자연스럽게 마무리를 해줬습니다. 뷰러로는 간단하게 한두 번 정도만 내 속눈썹과 같이 인조 속눈썹을 찝어주세요. 속눈썹이 붙어있지 않은 부분까지 자연스럽게 어울러지도록 마스카라로 내 속눈썹과 인조 속눈썹을 골고루 빗어주세요. 이번엔 촉촉한 레드 컬러의 립스틱을 사용해볼 건데요. 정말 대충 입술 중앙 부분에 립스틱을 바른 다음
약지 손가락으로 입술 바깥쪽까지 펴발라주면 돼요. 대충 바르니까 입술 외곽으로 번져나가는데 이런 부분은 손으로 그냥 잘 닦아주시면 돼요. 이번엔 립 브러쉬를 이용해서 플럼 버건디 색상의 립스틱을 입술 양쪽 끝과 중앙 부분에 골고루 펴발라줬는데요. 이 효과로 인해서 좀 더 분위기 있어 보이는 입술을 연출할 수 있답니다. 딥한 브라운 컬러의 쉐딩으로 턱 라인을 따라 음영을 넣어주시고 입술을 모을 때 튀어나오는 광대 밑부분과 헤어라인에도 음영을 넣어주세요. 진한 코랄 컬러의 블러셔를 사용해서 양 볼에 사선 모양으로 터치해줬어요. 블러셔까지 마치면 플럼 버건디 메이크업 완성! 다가오는 가을에 그윽하고 분위기 있는 메이크업으로 가을 여자가 되고 싶다면 플럼 버건디 메이크업에 도전해보세요.